ވަން އެކްސްކްލޫސިވް ފުރަތަމަ ޕްރޮގްރާމަށް ހުރިހާ ބެލުންތެރިންނަށް ވެސް މަރުޙަބާ. މިއަދުގެ ޕްރޮގްރާމު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިއުޝާ. އަދި ވަރަށް ހާއްސަ މެހެމާނެއް ވެސް އެބަ އިންނެވި މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާއެކީގަ. ވަން އެކްސްކްލޫސިވް މި ޕްރޮގްރާމްގަ މިއަދު އަޅުގަނޑުމެންނާއެކީގަ މި އިންނެވީ ކުރީގެ ޖެންޑާ މިނިސްޓަރ އަދި އަދާލަތު ޕާޓީގެ ކުރީގެ ހާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީގެ ރައީސް ޝިދާތާ ޝަރީފް. ޝިދާތާ، މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ސިޔާސީ ދާއިރާގަ ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރައްވާފަ މިވަނީ. އެގޮތުން ވަރަށް ތަފާތު އެތައް ތަޖުރިބާތަކެއް ލިބިވަޑައިގަންނަވާފަ ބޭފުޅެއް. ދެން މީގެ ދެ ދުވަސް ކުރިން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ޓުވީޓާ މެދުވެރިކޮށް ނޫސް ބަޔާނެއް ނެރުއްވިތަން. ނޫސް ބަޔާނުގަ އެބަވޭ އަދާލަތު ޕާޓީން ވަކިވެވަޑައިގަތުމަށް ނިންމަވާ އެ ޕާޓީއަށް ސިޓީ ހުށަހަޅުއްވާފަވާ ކަމަށާ އަދި ސިޔާސީ ހަޔާތުގަ އަދާލަތުގަ މަސައްކަތް ކުރުމާއެކު ތަފާތު އެތައް ތަޖުރިބާތަކެއް ލިބިވަޑައިގެންނެވި ކަމަށާ، ހާލަތަށް ބަލާ ސިޔާސީ ގޮތުން އިތުރު ފުޅާ މަސައްކަތްތަކެއް ކުރުމަށް އާ މިސްރާބަކަށް ހިނގަން އެބަ ޖެހޭ ކަމަށް. ދެން އޭގެ އިތުރުން އަނެއް ޝިދާތާގެ ސިޔާސީ ޝަހުސިއްޔަތު ބިނާކުރުމުގަ އަދާލަތު ޕާޓީ އަދާކޮށްދެއްވި ދައުރާ ދުވަހަކުވެސް ދުރަށް ނުދާނެ ކަމަށް. ދެން އޭގެ އިތުރުން މި ލިބުނު ހުރިހާ ފުރުސަތުތަކާ އަދި އެ ޕާޓީގެ މެމްބަރުންނާ ލީޑަޝިޕުން ކުރެއްވި އިތުބާރާ ބެހެއްޓެވި ގާތްކަމުގެ ވާހަކަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކޮށްފަ. ދެން ކަން މިހެން އޮތްއިރު މިހާ ދުވަހު އަދާލަތު ޕާޓީގަ މަސައްކަތް ކުރައްވާފަ މިފަދަ ބޮޑު ބަދަލަކަށް ދިޔުމުގެ މަގްސަދަކީ ކޮބައިތޯ؟ ނުވަތަ މި އަދާލަތު ޕާޓީން މި ވަކިވީ އެއްވެސް ކަހަލަ މައްސަލައެއް ދިމާވެގެންތޯ ޕާޓީއާ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ފުރަތަމަ ކަމަކަށް ވެސް ތިބޭފުޅުންގެ މި ޕްރޮގްރާމަށް ތި ދެއްވި ފުރުސަތަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ތި ފާހަގަކުރެއްވިހެން މި ދުވަސްވަރު ދެން އެންމެ ބާރަށް ދެކެވޭ ވާހަކައަކީ އަޅުގަނޑު އެ ޕާޓީއެއްގަ ވަރަށް ގިނަ މުއްދަތު ހޭދަކޮށް އަދި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ ހުރި ޕާޓީއަކުން ވަކިވެ ކޮންމެސް ވަރަކަށް މިސްރާބު ބަދަލުކޮށްލި ވާހަކަ. އަޅުގަނޑު ހަގީގަތުގަ ނޫސް ވާހަކައަކީ ޕްރެސްއަށް ސްޓޭޓްމަންޓެއް ދިން މައިގަނޑު މަގްސަދަކީ ވެސް ވަރަށް ސާފުކޮށް ދަންނަވަން ހަމަ އަޅުގަނޑުގެ ސިޔާސީ ކެރިއަރގަ ހަމަ އާ މިސްރާބަކަށް މިދަނީ، ހަމަ އިތުރަށް ސިޔާސީ ގޮތުން އިތުރު އުސްމިންތަކަކަށް އަޅުގަނޑުވެސް ދާން ހަމަ ޕާސަނަލް އޮބްޖެކްޓިވްސްތައް ހުރީމޭ. އެއްގޮތަކަށް ވެސް އަޅުގަނޑު އަދާލަތު ޕާޓީ ދެކެ ހިތްހަމަ ނުޖެހިގެން ނުވަތަ އަދާލަތު ޕާޓީއާ އަޅުގަނޑުގެ އެއްވެސް މައްސަލައެއް އޮވެގެނެއް ނޫން އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުގެ ސިޔާސީ ގޮތުން މިހާތަނަށް އަޅުގަނޑަށް އާދެވިފަ މިހިރި ހިސާބަށް އާދެވުމުގަ ވަރަށް މައިގަނޑު ދައުރެއް އަދާލަތު ޕާޓީން އަދާކޮށްދެއްވި. އޭގަ ދެން އަޅުގަނޑު ހުދު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރިން. އެ މަސައްކަތްތައް އަޅުގަނޑަށް ކުރެވުނީ ޕާޓީގެ ލީޑަޝިޕުންނާ އަދި ޕާޓީގެ މެމްބަރުން އަޅުގަނޑާ އެކީގަ ވަރަށް ބޮޑަށް ހުރީތީ. އެ ކަމުގެ ނަތީޖާ އަޅުގަނޑަށް ސިޔާސީ ގޮތުން މިހާރު އާދެވިފަ މިހުރި ހިސާބަށް ވެސް މި އާދެވުނީ. އެހެން އަޅުގަނޑުގެ އަދި ސިޔާސީ މިސްރާބު ކޮންމެ ގޮތަކަށް ދިޔަސް އަޅުގަނޑުގެ އެ ތަޖުރިބާ އަޅުގަނޑާ ދުރަކަށް ނުދާނެ. އެކަން އަޅުގަނޑު ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދޭން ބޭނުން. އަޅުގަނޑު އަބަދުވެސް ހަމަ ވަރަށް ޝުކުރުވެރިކަމާއެކީގަ އެކަން ފާހަގަކުރާނަން. ދެން ހަމަ އެއާ އެކީގަ ދިވެހިރާއްޖޭގެ ސިޔާސީ ކަންކަމަށް ވަށާ ބަލާލާއިރު ވަރަށް ދުނިޔޭގެ އެހެން ގައުމުތަކާ ވަރަށް ތަފާތު ގައުމެއް މީ. ދެން އެއްކަހަލަ ކަންތައްތަކެއް އަދި ހުރި ކަމުގަ ވިޔަސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ގިނަ، ވަރަށް ކުރު ބަދަލުތައް އައިސް، ސިޔާސީ ގޮތުން ހަމަ ވަރަށް ގިނަ ކަންކަން ކުރު މުއްދަތެއްގެ ތެރޭގަ ހިނގާ ގައުމެއްކަން މި ފާއިތުވެދިޔަ ދެތިން އަހަރުގެ މާޒީއަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންމަ ސިޔާސީ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުވެސް ދުރަށް ވިސްނާއިރު ދެން އަޅުގަނޑު ދާން ބޭނުންވާ މިސްރާބަށް ދިއުމަށްޓަކާ ހަމަ ނަގަން ޖެހޭ މޫވްސްތަކެއް ހުންނާނެ. ހަމަ އެގޮތުން އަޅުގަނޑު ބޭނުންވި ހަމަ މިހިސާބުން އާ ލީޑަޝިޕަކާ އެކީގަ ތަޖުރިބާތަކެއް ކުރަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ދެން މި ނެގި ފިޔަވަޅާ އެކީގަ އަޅުގަނޑަށް އަނެއްކާވެސް ހަމަ އާ ތަޖުރިބާތަކެއް އަދި އިތުރު މަސައްކަތްތަކެއް ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް. އެ އިތުބާރާ ޔަގީންކަމާ އެކީގަ އަޅުގަނޑު ހަމަ މި ފިޔަވަޅު ވެސް ކުރިއަށް މި އެޅީ. ދެން އަދާލަތުން ވަކިވެވަޑައިގެންނެވިއިރު، ޕާޓީގެ ރައީސް އިމްރާން އަބްދުﷲއާ އެއްވެސް މަޝްވަރާއެއް ކުރެއްވިންތޯ؟ އަދި ޕާޓީގަ މަޑުކުރައްވަން އެއްވެސް ރިކުއެސްޓެއް އައިތޯ؟ އަޅުގަނޑު އަދާލަތު ޕާޓީގެ ހޭދަކޮށްފިން ގާތްގަނޑަކަށް 11-12 ވަރަކަށް އަހަރު. ދެން އަނެއްހެން މީހެއްގެ ހަޔާތުގަ ވަރަށް ދިގު މުއްދަތެއް އެއީ ދެއްތޯ. އެހެންމަ އަޅުގަނޑު ޕާޓީއަކުން ދުރަށްދާކަށް ބޭނުމެއް ނުވާނެ. ޕާޓީގެ ލީޑަޝިޕާ ވެސް އަދި ޕާޓީގެ ދެން ތިބޭ ބޭފުޅުންނާ ވެސް އެއްވެސް ކަހަލަ މޫނު ކެނޑުމެއް އޮވެގެން. އެހެންވެ އެގޮތުގެ މަތިން ހަމަ މުހިއްމު ބޭބޭފުޅުންނާ ވާހަކަ ވެސް ދައްކާ ހަމަ ބޭފުޅުންނަށް ހިއްސާ ކޮށްފަ އަޅުގަނޑު ދިޔައީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ހަމަ ހުރިހާ ބޭފުޅުންގެ އިތުރަށް ޕާޓީގެ ހުރު ބެހެއްޓުމުގެ ޝައުގުވެރިކަން ހުރި. އެހެންނަމަވެސް ވަރަށް މި އަޅުގަނޑުގެ ނިންމުމަށް ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ވަރަށް އިޙްތިރާމް ވެސް އަދާކުރެއްވި. ވަރަށް ޕްރޮފެޝަނަލް ސްޓޭޖެއް އަޅުގަނޑު ހަމަ ކަނޑައްތު ކުރީ އެކަމުގަ. ތި ވިދާޅުވި ދެއްތޯ ހަމަ ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރައްވާފަ އަދާލަތުގަ. ދެން ކީއްވެގެންތޯ އެމްއެންޕީ މި ޗޫޒް ކުރީ؟ ދެން ކޮބާތޯ މި އެމްއެންޕީގެ އެއްވެސް އޮފާއެއް އައިސްގެންތޯ އެމްއެންޕީ މި ޗޫޒް ކޮށްފަ މި އޮތީ؟ ދެން މި ދެންނެވީ މި ވަޒީރުކަން ވެސް ކުރައްވާފަ އަދި އަދާލަތުގަ ވެސް އެންމެ އިސް ސަފުގަ މަސައްކަތް ކުރައްވާފަ ހުރީމަ، ދެން އޭގެ އިތުރުން އެމްއެންޕީގެ ލީޑަޝިޕުން ފެނިގެންދާނެތޯ؟ އަޅުގަނޑު ސިޔާސީ މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑު މަސައްކަތް ކުރަނީ ސިޔާސީ ގޮތުން ހަމަ ކުރިއަށް ދެވޭނެ މަގު އިޚްތިޔާރުކޮށްގެން އިނގޭތޯ. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ ހަމަ އޮވޭ އެ އެމްބިޝަން އިނގޭތޯ ސިޔާސީ ގޮތުން ކުރިއަށް ދިޔުމުގަ. އެހެންވީމަ އެމްއެންޕީއިން ވަކި ކޮންމެހެން މިވެނި އޮފާއަކަށްވުރެން ބޮޑަށް އަޅުގަނޑަށް ބޮޑަށް ބޭނުންވީ އަޅުގަނޑަށް ހަމަ ފުޅާ ދާއިރާއެއްގަ މަސައްކަތް ކުރެވޭނެ ޕްލެޓްފޯމް. ދެން އެ ޔަގީންކަން އެމްއެންޕީގެ ލީޑަޝިޕުން ދެއްވި. ދެން ވަރަށް ގިނަ ފަހަރަށް ރާއްޖޭގެ ސިޔާސީ މަޝްރަހު ކަންކަން ހިނގާ ގޮތުން ކޮންމެސް ކަހަލަ މި އޮފާއެއް ނުވަތަ ކޮންމެސް ތަފާތު މި އެހެން ކަހަލަ ޑީލްތަކެއް މި ކަންކަމުގެ ތެރޭގަ ހިމެނޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް މިކަން ކުރީ ވެސް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް އަޅުގަނޑު މި ވަކިވެގެން ދިޔަ ޕާޓީގެ ލީޑަޝިޕާ ވެސް ހަމަ ހިއްސާކޮށް އަދި ގުޅޭ ޕާޓީގެ ލީޑަޝިޕާ ވެސް އަޅުގަނޑު ހަމަ ވިސްނުން ހިއްސާކޮށްފަ އަޅުގަނޑު މި ފިޔަވަޅުތައް ކުރިއަށް މިއެޅީ. ހަމަ ކުރިއަށް އޮތް ތަނުގަ ވެސް އެމްއެންޕީގެ ހަމަ އިސް މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުގަނޑު ފެންނާނެ. އަޅުގަނޑުގެ ބޭނުމަކީ ހަމަ ވަރަށް ހަރަކާތްތެރިކޮށް ސިޔާސީ މަސައްކަތްތަކުގެ ތެރޭގަ އުޅުން. އެހެންވީމަ އެގޮތުން އަޅުގަނޑަށް ހަރަކާތްތެރިވެވޭނެ ޕްލެޓްފޯމެއް ލިބުން އެ އަޅުގަނޑުގެ އެންމެ މައިގަނޑު މަގްސަދަކީ. ދެން ހަމަ އެއާއެކީގަ ޕާޓީގެ ކުރީ ސަފަށް އަންނަން ވެސް ހަމަ އެ ޕާޓީ ތެރޭގަ އޮންނަ އުސޫލުތަކާ އެއްގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރާނެ. ދެން ނޫސް ބަޔާނުގަ އެބަވޭ ސިޔާސީ އިތުރު ހަރުފަތަކާ ހަމަޔަށް ދިޔުމަށްޓަކާ ފިޔަވަޅުތަކެއް އަޅަން ޖެހޭ ކަމަށް ގަބޫލުފުޅު ކުރައްވާ ކަމަށް. ދެން އަދާލަތު ޕާޓީގަ ހުރެގެން އެ އިތުރު ހަރުފަތަކާ ހަމަޔަށް ދެވޭނެ ކަމަށް ގަބޫލުފުޅު ނުކުރެއްވޭތޯ؟ ދެން ހަމަ އޭގެ އިތުރުން އެމްއެންޕީއާ ގުޅިވަޑައިގަތީމަ އަދާލަތު ޕާޓީގަ ނެތް ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ ފަހިވެގެން ދަނީ؟ އަޅުގަނޑު ކޮންމެހެން އަދާލަތު ޕާޓީން އަޅުގަނޑަށް ފުރުސަތު ނުލިބޭނެ ކަމަށް މާނަކޮށްފައެއް ނޫން އަޅުގަނޑު މިކަހަލަ ބަދަލެއް މި ގެނައީކީ. އެހެންނަމަވެސް ސިޔާސީ ގޮތުން އަޅުގަނޑު ފާއިތުވެދިޔަ ދެ އަހަރެއްހާ ދުވަސް ފުދޭވަރަކަށް ހަމަ ސައިލެންޓުކޮށް މިދިޔަ. ހަމަ އެއްވެސް ވަރަކަށް މާބޮޑު ވާހަކަތަކެއް ނުދެއްކި ސިޔާސީ ގޮތުން ހަރަކާތްތެރިއެއް ވެސް ނުވާ. އެހެންނަމަވެސް ދެން މިހެން މަޑުމަޑުން އިނދެގެން ވިސްނާލާއިރު އަޅުގަނޑު ފެނޭ އަޅުގަނޑުވެސް އެބަ ޖެހެޔޭ ދިވެހިރާއްޖޭގެ ސިޔާސީ ތަޖުރިބާ އިތުރަށް ފުޅާކުރަންޏާ ކޮންމެސް ކަހަލަ ބަދަލުތަކަކާ އެކީގަ ދެން އިތުރަށް ކުރިއަށްދާން. އެ ފުދޭވަރުގެ ދިގު މުއްދަތެއް ކަނޑައްތު ކުރެވިއްޖެ. އަދި ހަމަ މި މުއްދަތުގެ ތެރޭގަ ދެން ސިޔާސީ މީހަކަށް ކުރެވޭނެ އެންމެ ގިނަގުނަ އެންމެ ތަފާތު ތަޖުރިބާ ކުރެވުނު އެކަކަށް ވާނެ ކަންނޭނގެ އަޅުގަނޑު. އެހެންވީމަ އެކަންކަމާ އެކީގަ ކުރިއަށްދާން ބަލާއިރުގަ އަޅުގަނޑަށް ފެނުނު އެންމެ ރަނގަޅު މަގަކީ ތަފާތު ލީޑަޝިޕެއް ވެސް އިޚްތިޔާރު ކުރުން. އޭގެ މާނައެއް ނޫން އަޅުގަނޑަށް އެއްގޮތަކަށް އަދާލަތު ޕާޓީން ފުރުސަތު ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރަނީއެއްވެސް ނުވަތަ އެ ލީޑަޝިޕްގަ އަޅުގަނޑަށް އެ މައްސަލަތަކެއް ހުރީއެއްވެސް ނޫން ހަމަ. ދެން މި ދުވަސްވަރަކީ މި ވަރަށް ބޮޑަށް އިތުރު ސިޔާސީ ޕާޓީތަކެއް ހަމަ އުފެދިގެން އަންނަ ދުވަސްވަރެއް. ދެން ރާއްޖޭގަ މިހާރުވެސް ވަރަށް ގިނަ އަދަދެއްގެ ޕާޓީތަކެއް އެބަހުރި. ދެން ޕާޓީތައް މިހާ ބޮޑަށް ގިނަވެގެން ދިޔުމުން އޭގެ ހަގީގީ ފައިދާ ރައްޔިތުންނަށް ކުރާނެ ކަމަށް ގަބޫލު ކުރަންތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތުންނަށް ސިޔާސީ ގޮތުން ގިނަ އޮޕްޝަންތަކެއް އެވޭލަބަލް ވެފަ ހުރުން އެއީ އޭގަ ޒާތުގަ ގޯސް ކަމެއް ނޫނޭ. ދެން ރާއްޖޭގަ މިހާތަނަށް ޕާޓީތައް އުފެދިފަ އިރުގަ ވެސް މަދު ފިކުރުތަކަކާ އެކީގަ ޕާޓީތައް ފުޅާވެގެން ގޮސްފަ މިއޮތީ. ދެން އެމްއެންޕީ އިޚްތިޔާރު ކުރުމުގެ ވެސް ވަރަށް ބޮޑު އެއް ރީޒަން އަސްލުގަ ތަންކޮޅެއް ގައުމިއްޔަތު ދިރުވާ ކަހަލަ، އެކަހަލަ ވިސްނުންތަކެއްގެ ތެރޭގަ މި ސިޔާސީ މަސައްކަތެއް ކުރުން ވެސް. ދެން މީގަ ކުރީގަ ވެސް ހަމަ މި ދެންނެވީ ކޮންމެހެން ނެޝަނަލް ވިސްނުން ނެތީއެކޭ ނޫން. އެހެންނަމަވެސް މީ އަދި ތަފާތު ފިކުރުތަކެއް މިހާރު އެ ވިއްކަނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ރައްޔިތުންގެ ސީދާ އެއްޗެއްގެ ގޮތަށް އުފެދޭ ޕާޓީއެއްގެ ގޮތަށް އަޅުގަނޑަށް ފެންނަނީ. ހަމަ ކުރު މުއްދަތެއްގެ ތެރޭގަ ޕާޓީން ކުރަމުންދާ މަސައްކަތްތަކަށް ބަލާއިރު ހަމަ ވަރަށް ގިނަ ބަޔަކަށް ބަލައިގަންނަން ފަސޭހަ ފިކުރުތަކެއް އެ ޕާޓީ ތެރެއިން އެބަ ހުރި އާއްމު ކުރެވިފަ. އެހެންވީމަ އެ ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުވެސް މި ގަބޫލުކުރަނީ ދެން އަޅުގަނޑުވެސް މަސައްކަތާ އެކީގަ ހަމަ މީގަ ރައްޔިތުންނަށް ބަލައިގަނެވޭ އަދި ރައްޔިތުންނާ ގާތުން ސިޔާސަތުތައް ކަނޑައެޅޭ ޕާޓީއެއްގެ ގޮތަށް ޕާޓީ އުފެދިގެން ދާނެ. ދެން ހަމަ އޭގެ އިތުރުން ވެސް ވެރިކަމުގެ ނިޒާމުގެ ވާހަކައިގެ އަޑުވެސް ވަރަށް ގަދަ ދުވަސްކޮޅެއް މި ދުވަސްކޮޅަކީ. ދެން މި މައްސަލާގަ ޝިދާތާގެ ވިސްނުމަކީ ކޮބައިތޯ؟ އަޅުގަނޑަށް ވަރަށް ސާފު މައްސަލައެއް ތި މައްސަލައަކީ. އިނގޭތޯ، ރައްޔިތުން އޮތީ ދިވެހިރާއްޖޭގަ ވެރިކަން ކުރާ ނިޒާމު ކަނޑައަޅާފަ. ދެން އެކަމަކަށް އަޅުގަނޑު މިހާރު އިތުރު ބަހުސެއް ކުރާކަށް ޖާގަ އޮތްތަނެއް ނުފެނޭ. ދެން ތަފާތު ވިސްނުންފުޅުގެ ބޭބޭފުޅުން އެކަމަށް ލޮބީ ކުރެއްވުމަކީ ވެސް އެއީ އެއްވެސް މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑަށް މިހާރު ދިވެހިރާއްޖޭގަ ވެރިކަމުގެ ނިޒާމު ހަމަ ރަނގަޅު. ދެން އެހެންނަމަވެސް އިތުރަށް ނިޒާމުގަ ރަނގަޅު ކުރަން ހުރި ކަންކަން ހުންނާނެ ކޮންމެ ގައުމެއްގަވެސް. އެގޮތުން މި ގައުމުގަ ވެސް ހުންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރަނީ ދިވެހިރާއްޖެއަށް ބަލާއިރުގަ ރާއްޖޭގަ ހަމަ އެންމެ ރަނގަޅަށް ވެރިކަން ކުރެވޭ ނިޒާމެއް މިހާރު އޮތީ. ދެން ސިޔާސީ މައިދާނުން ޝިދާތާ ފާހަގަކުރެވިފަ މި ވަނީ އަންހެނުންނާ ގުޅުންހުރި ދާއިރާތަކުން، ހާއްސަކޮށް ޖެންޑާ މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރުކަން އަދި މިނިސްޓަރުކަން ވެސް ކުރައްވާފަ. ދެން އިސްތިއުފާ ދެއްވީ ރަނގަޅަށް މަސައްކަތް ނުކުރެވޭ ކަމުގެ ތުހުމަތުތައް އަމާޒުވެ، ކުރިމަތިވެވަޑައިގެންނެވި ޕްރެޝަރތަކުގެ ތެރެއިން. އިސްތިއުފާއަށް ފަހު ޖެންޑާގެ މަސައްކަތާމެދު ދެކިވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އަދި ރަނގަޅު ބަދަލެއް މިހާރު ޖެންޑާއަށް އައިއްސަ އޮތްކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ތި ސުވާލުގެ ޖަވާބު ހަގީގަތުގަ އަޅުގަނޑަށްވުރެން ބޮޑަށް ރައްޔިތުން، އާންމު ރައްޔިތުން ވަރަށް ބޮޑަށް ތި ސުވާލުގެ ޖަވާބު ދެއްވައިފި ކަންނޭނގެ. ދެން އެ ޖަވާބު ދިނުމުގެ ފުރުސަތު ދިނުމުގެ ގޮތުން އަޅުގަނޑު މަގާމުން ވަކިވި. ތި ފާހަގަކުރެއްވިހެން ވަރަށް ގިނަ ތަފާތު މައްސަލަތަކުގެ ހަމަ އެކި އެކި ޕްރެޝަރތައް ވެސް ހަމަ ވަރަށް ބޮޑަށް އައި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު ޖެންޑަ މިނިސްޓަރުކަން ކުރީކީ މިނިސްޓަރުކަން ކުރުމަށްވުރެން ވަރަށް ބޮޑަށް އަޅުގަނޑުގެ ޕެޝަން ވީމަ، އެއީ އަޅުގަނޑުގެ ހަމަ ވަޒީފާގެ ހަޔާތް ފެށުނީއްސުރެ އަޅުގަނޑަކީ އިޖްތިމާޢީ ދާއިރާގަ މަސައްކަތް ކުރާ މީހެއް. އެހެންވީމަ އެ ފުރުސަތު ވެސް އަޅުގަނޑަށް ހަމަ މި އެގްޒެކިއުޓް ކުރެވިގެން ދިޔަ ވަރަށް ބޮޑަށް އަޅުގަނޑުގެ ހިތާ ގާތް މަސައްކަތެއް އަޅުގަނޑު ކުރަން ލިބުނު ފުރުސަތެއްގެ ގޮތަށް. އެގޮތުން އަޅުގަނޑު ހަމަ ހިތާ ރޫހުން މަސައްކަތް ކުރި. އިނގޭތޯ؟ އެ މަސައްކަތް ކުރިއިރު އޭގަ ހުރި ގޮންޖެހުންތައް ވެސް އަޅުގަނޑަށް އިނގޭ ވެސްމެ. ނިޒާމުގަ ހުރި މައްސަލަތައް ވެސް އަޅުގަނޑަށް އިނގޭ ވެސްމެ. ވަރަށް ގިނަ ކަންކަން ރަނގަޅުވެ އިސްލާހު ކުރެވުނު ކަމުގެ އުފާ މިއަދުވެސް އަޅުގަނޑު ލިބިގަންނަ. ހަމަ އެއާއެކީގަ ވަރަށް ބައިވަރު ސުވާލުތަކެއް އުފެދިގެން ދިޔައީ މިކަން މި މައްސަލަ މިއޮތީ މިނިސްޓަރުގެ މައްސަލައަކާ ހެދިގެންތޯ؟ އަޅުގަނޑު ނިކުމެ އަޅުގަނޑުގެ މައްސަލައެއް ނެތޭ ބުނުމުގެ ބަދަލުގަ އަޅުގަނޑު ހަމަ އެއްފަރާތަށް ޖެހިފަ އެ ފުރުސަތު ދިނީ ރައްޔިތުންނަށް އޭގެ ޖަވާބު ދޭން. އެހެންނަމަވެސް ފެނިގެން ދިޔައީ ހަމަ ވަރަށް ބައިވަރު ބޮޑެތި އަދި އިތުރަށްވެސް ގިނަ މައްސަލަތަކެއް ފެންމަތިވެގެން އައިތަން. އެހެންވީމަ އޭގެ ޖަވާބަކީ ވަކި މިނިސްޓަރެއް ހުރެގެން ހުންނަ މައްސަލަތަކެއް ނޫނޭ އެއީކީ. ޒަމާނުއްސުރެން ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ވަރަށް ގިނަ މައްސަލަތައް މިހެން ފުނިޖެހެމުން މަތިވެގެން އަންނަ އިރުގަ އެކަމަށް އެކަށީގެންވާ ރިސޯސްއާ، އެކަމަށް އެކަށީގެންވާ ބަޖެޓާ، އެކަމަށް އެކަށީގެންވާ އިންސާނީ ވަސީލަތާ ނުއުފެދޭ ކަމަށް ވަންޏާ މި ރާއްޖޭން އެ މައްސަލަތަކެއް މަދެއް ނުވާނެ. އަދި އެ މައްސަލަތައް ހައްލު ކުރަން އެ ކުރެވޭ މަސައްކަތްތައް ވެސް މިހާރަކަށް ވުރެން އިތުރުވެގެނެއް ވެސް ނުދާނެ. ހަމައެކަނި މިނިސްޓަރަކު ހުރެގެނެއް ރާއްޖޭގެ އިޖްތިމާޢީ ފޭރާން ރަނގަޅެއް ވެސް ނުކުރެވޭނެ. ރަނގަޅު މިނިސްޓަރެއް ކޮންމެހެން ހުރެގެން. އޭގަ މާނައެއް ނޫން އެއްގޮތަކަށްވެސް މިނިސްޓަރުގެ ދައުރެއް އޭގަ ނެތޭ. މުހިއްމު ދައުރެއް އަދާކުރެވޭނެ މިނިސްޓަރެއް. އެހެން ނަމަވެސް ހަގީގަތުގަ މައްސަލަތައް ވަރަށް ގިނަ. ވަރަށްވެސް ގިނަ. ރާއްޖޭގަ މި އާބާދީއަށް ބަލާއިރުގަ ކުޑަކުދިންނާ އަންހެނުންނާ ގުޅުންހުރި، ހާއްސަކޮށް ކުޑަކުދިންނާ އަންހެނުންނާ އުމުރުން ދުވަސްވީ މީހުންނާ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ މައްސަލަތަކަކީ ހަމަ އިންތިހާވެސް ގިނަ މައްސަލަތަކެއް. ހަމަ ހައްލު ނުކުރެވިފަ ހުރި ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުރި. އެހެންވީމަ އެކަންކަން ހައްލު ކުރުމުގެ ޒިންމާއަކީ ހަމައެކަނި ޖެންޑަ މިނިސްޓަރުގެ ބޮލަށް ނުވަތަ ޖެންޑަ މިނިސްޓަރަށް އިނގިލި ދިއްކުރެވޭ ކަމަކަށް ވަނީ ކަމަށް ވަނީ ނަމަ އެއީކީއެއް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެންމެ ޒިންމާދާރު ގޮތްކަމަކަށް. މި ވަރަށް ކްރޮސް ކަޓިން މައްސަލަތަކުގެ ވާހަކަ މި ދައްކަނީ. އަދި ޖެންޑަ މިނިސްޓަރަކު އައްޔަން ކޮށްފަ ގާނޫނީ ގޮތުން ޒިންމާތަކެއް ހަވާލުކޮށްފަ ހުރި ކަމުގަވެސް. އެހެންވީމަ ކުރިއަށްވެސް ދައުލަތުގެ ނިޒާމްތައް ފަރުމާ ކުރާ އިރުގަ އެބަ ޖެހޭ ޕްރަޔޮރިޓައިޒް ވާން ހަމަ މި އެހެން ތަރައްގީގެ މަޝްރޫއުތަކަށް ދައުލަތުން އިންވެސްޓް ކުރާ ގޮތަށް އަޅުގަނޑުމެންގެ ގައުމުގަ ތިބި އިންސާނުންނަށް ވެސް ދައުލަތުން އިންވެސްޓް ކުރަން. މާނައަކީ އަޅުގަނޑުމެންގެ ޅަ ދަރިންނަށް އަޅުގަނޑުމެން އެބަޖެހޭ އިންތިހާއަށް ހަރަދު ކުރަން، އެކުދިންގެ ރައްކާތެރިކަމަށް އަޅުގަނޑުމެން އެބަޖެހޭ ހަރަދު ކުރަން. މިހާރު ކުރާ ހަރަދަށްވުރެން އިތުރު ކުރަން އެބަޖެހޭ. އަދި އެކުދިންގެ ރައްކާތެރިކަމަށް މަސައްކަތް ކުރާ މީހުންނަށް އެކަށީގެންވާ މާހައުލެއް ވެސް ލިބެން އެބަޖެހޭ. އަދި އެފަދަ މީހުން އިތުރަށް އިތުރުވެސް ވާން އުފެދެން ވެސް އެބަޖެހޭ. އަތޮޅެއްގެ ތެރޭގަ މިހާރު ބަލާކަމަށް ވަންޏާ، ފެމިލީ އެންޑް ޗިލްޑްރެން ސަރވިސް ސެންޓަރުތައް މި ހުންނަނީ ކޮންމެ އަތޮޅެއްގަ އޮފީހެއް. ހުންނައިރުގަ އެތަނުގެ ޓެކްނިކަލް މުވައްޒަފުން މިތިބެނީ އެންމެ ގިނަވެގެން ދެމީހުން ތިން މީހުން. އަޅުގަނޑުމެންގެ ގައުމު މި އޮންނަ ގޮތުން އަތޮޅު މި ހުންނަނީ އަތޮޅެއްގެ އެތައް ރަށްތަކެއް އެކުލެވިގެން ވެ ފިޒިކަލީ ބައިބައިވެފަ ރަށްތައް މި ހުންނަނީ. އެހެންވީމަ އެ ދެމީހުން ތިން މީހުން ހިއުމަންލީ ކިހިނެއްތޯއޭ ޕޮސިބަލް ވާނީ މުޅި އަތޮޅުގެ ހުރިހާ ރަށެއްގެ ހުރިހާ މައްސަލަތަކެއް ވަގުތުން ވަގުތަށް އެޓެންޑް ކުރުމުގަ. އެހެނަސް އެ މައްސަލަތަކީ ވަގުތުން ވަގުތަށް އެޓެންޑް ކުރެވިގެން ނުވާނެ މައްސަލަތަކެއް ނޫން. އެހެންވީމަ މީ ވަރަށް ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު މި ދެންނެވީ. އެކަން އެހެން އޮތްހާ ހިނދަކު އަޅުގަނޑުމެންގެ ކޮންމެ ރަށެއްގަ ކޮންމެ ގޭގަ ދިމާވާ މައްސަލަތައް ވަގުތުން ބެލި އެކަން ރިޕޯޓު ކުރެވި އަދި އެކަންކަން އެންމެ ޒިންމާދާރު ގޮތެއްގަ ހައްލު ކުރެވޭނެ ނިޒާމެއް ނެތްހާ ހިނދަކު އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ މައްސަލަތަކެއް ހައްލެއް ނުވާނެ. ދެން އިޖްތިމާޢީ މައްސަލަތަކާ ހަމަ ވަރަށް ގުޅުންހުރި އެހެން ސުވާލެއް އަޅުގަނޑު ކޮށްލާނަން. ރާއްޖޭގެ ސިޔާސީ ޝަހުސިއްޔަތުންގެ ތެރެއިން ޝީދާތާގެ އެންމެ މަގުބޫލު ޝަހުސިއްޔަތަކީ ކޮބައިތޯ؟ ތީ ވަރަށް ޖަވާބު ދޭން އުނދަގޫ ވެސް ސުވާލެއް. އަޅުގަނޑަށް ވަކި އެކަކަށްވުރެން ދެން ވަރަށް ގިނަ ބޭބޭފުޅުންގެ ގައިގަ ސިފަތައް އެބަހުރި ވަރަށް ކަމުދާ އިނގޭތަ؟ ދެން އެކަމަކު އަޅުގަނޑު އެންމެ ކަމުދަނީ މިވެނި މީހެކޭ ބުނާވަރަށް އެކަކު ގައިގެ ހުރިހާ ސިފައެއް ހިމެނޭ މީހަކު އެއްނެތް. އެހެން ނަމަވެސް ހަމަ މިހާރު ރާއްޖޭގެ އިސްސަފުގަ މިތިބަ ލީޑަރުންގެ ތެރޭގަ ހަމަ ކޮންމެ ލީޑަރަކަށް ބަލާލިޔަސް ދެން އަޅުގަނޑަށް ވަރަށް ގިނަ ބޭފުޅުންނާއެކީ ވަރަށް ގާތުން މަސައްކަތް ވެސް ކުރެވިއްޖެ. ދެން ކޮންމެ ބޭފުޅެއް ގައިގަވެސް އެބަހުރި ހަމަ ވަރަށް ތަފާތު ކަމެއް އަޅުގަނޑު ހަމަ ވަރަށް އެކަމަކަށް ސަޕޯޓް ކުރާ، އެޑްމަޔަރ ކުރާ ހަމަ ތަފާތު ކަމެއް ކޮންމެ ބޭފުޅެއް ގައިގަވެސް އެބަހުރި. އެގޮތުން ހަމަ ޕާޓީތަކުގެ ލީޑަރުންނަށް ވަކިން ހާއްސަކޮށްލަން. އަޅުގަނޑަށް ހަމަ ކޮންމެ ބޭފުޅަކަށް ބަލާލިޔަސް އެ ބޭފުޅެއްގެ ގައިން ފެނޭ ހަމަ ވަރަށް ތަފާތު ލީޑަޝިޕް ކޮލިޓީސްތަކެއް. ދެން ރައީސް ސޯލިހު ގައުމު ހިންގަވާ ގޮތާ މެދު ކޮބާތޯ ޝިދާތާގެ ހިޔާލަކީ؟ އަޅުގަނޑުމެން އެންމެން ވެސް ރައީސް ސޯލިހު މަގާމަށް ވަރަށް ގެންނަން ބޭނުންވެގެން ހަމަ ވަރަށް ބުރަ މަސައްކަތް ކޮށްގެން އެމަނިކުފާނަށް އެހިސާބަށް ވަޑައިގެންފަ އެހެރީ. ތެދުތެދަށް ދަންނަވަނީ ނަމަ އަޅުގަނޑުމެންގެ އުއްމީދުތައް ހުރީ ވަރަށް މަތީ ހިސާބެއްގަ. ދެން އޭރު ގައުމުގެ ހާލަތު އޮތް ގޮތުންނާ ވެސް އެކީގަ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އުއްމީދުތައް ހުރީ ވަރަށް މަތީގަ. ދެން އަދި މިހާތަނަށް ދައުރުގެ މި ހިސާބަށް އައިއިރު އަޅުގަނޑުމެން އެންމެ އުއްމީދު ކުރި ހިސާބަށް އަޅުގަނޑުމެންގެ ގައުމު ހިނގާތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން އެހެން ނަމަވެސް އޭގަ އަޅުގަނޑު ދަންނަވާކަށް ނެތެއް ރައީސް ސޯލިހު ހިންގަވާލެއް ގޯހީއޭ ރަނގަޅީއޭ އިނގޭތަ؟ އަޅުގަނޑު އިނގޭ ހަމަ ވަރަށް ހިތްނުތަނަވަސް ވަރަށް ހައްސާސް ހާލަތެއްގަކަން މި ވެރިކަން އައިސްފަ މިއޮތީ. އެހެންވީމަ ވަރަށް ގިނަ ވަގުތު ވެސް ނަގާ ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ވެސް ކުރިމަތިލާން ވާނެކަން. ހަމައެއާއެކީގަ ހަމަ ޕެންޑެމިކަކީ ވެސް ހަމަ ގައުމުގެ ވަރަށް ގިނަ ކަންކަމަށް އޭގަ ނޭދެވޭ އަސަރުކޮށް ވަރަށް ގިނަ ކަންކަމަށް ހިޔަނިއެޅިގެން ދިޔަ ކަމެއް. ދެން އެހެން ނަމަވެސް އަޅުގަނޑަށް ހަމަ ވަރަށް ފާހަގަކުރެވުނު މިދިޔަ އުނދަގޫ ވަގުތުތަކުގަ ވެސް ވަރަށް ރަނގަޅު ކަންކަން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ހަމަ ހައިރާން ކުރުވަނިވި ރަނގަޅު ކަންތައްތަކެއް ވެސް ފެނިގެން ދިޔަ އަޅުގަނޑުމެންގެ އެ ހާލަތު މެނޭޖް ކުރުމުގެ ވެސް ސަރުކާރުން އެޅުއްވި ބައެއް ފިޔަވަޅުތައް. އެހެން ނަމަވެސް ބައެއް ކަންކަމަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން އެންމެ އުއްމީދު ކުރާ ގޮތަކަށް އެކަންކަމެއް އަދިވެސް ކުރިއަކަށް ނުދޭ. އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ގޮވާލި އެއްކަމެއް އެއީ މި ރައްޔިތުންގެ އަސާސީ ހިދުމަތްތަކަށް ރައްޔިތުން ސަލާން ޖަހަން ނުޖެހުން ވާހަކައަކީ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއީ ވަކި މި ސަރުކާރު އެކަންޏެއް ނޫން، އެއްވެސް ސަރުކާރެއްގެ އެއްވެސް ވެރިއެއްގެ ވަކި ސިޔާސަތެއްގެ ދަށުން ކަމަކަށް ރައްޔިތުންނަށް އަސާސީ ހައްގުތައް ލިބެން ޖެހޭނީ. އެއީ ކޮންމެ ވެރިޔަކު ހުރި ކަމުގަ ވިޔަސް ރައްޔިތުންނަށް ލިބެން ޖެހޭ ކަންކަން ގޮތުގަ މެދު ރައްޔިތުން ގަބޫލު ކުރަން އެބަޖެހޭ. ދެން އިތުރަށް ގައުމު ތަރައްގީ ކުރުމަށް އެ ގެނެވޭ އިނޮވޭޝަންސް އެ ވާންޖެހޭނީ ހަގީގަތުގެ ވެރިއެއްގެ ވަކި ސިޔާސަތުތަކަށް. އެހެންނަމަވެސް ކޮންމެ ވެރިޔަކު ހުރި ކަމުގަ ވިޔަސް ރައްޔިތުން އެދޭކަށް އާދޭސް ކުރާކަށް ނުޖެހޭނެ ރައްޔިތުންގެ އަސާސީ ހައްގުތަކަށް. އަދިވެސް އަޅުގަނޑުމެން މިއުޅެނީ އެ މަރުހަލާ ކަނޑައްތު ނުކުރެވިގެން. އެހެންވީމަ އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމެއް. ދެން ހަމަ އެއާ އެކީގަ ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ ދެން އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހަމަ ވަރަށް މޭޖަ އެއް މައްސަލަ. ދެން އަދިވެސް އަޅުގަނޑަކަށް ނުފެނޭ މިހާރު މިއޮތް ހިސާބުން ވެސް ހަމަ ރައްޔިތުންގެ އިހުސާސްތަކާ އެއްގޮތަށް ސަރުކާރު ދޭ ސްޕީޑްގަ ސަރުކާރުން އެކަންކަން ތަންފީޒު ކުރެވެމުން ދާތަނެއް. އެކަން މި އެހެން ދަންނަވާއިރުގެ ހަމަ ރަނގަޅަށް ހިނގާ ކަންކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަ ވެސް ކުރަން އިނގޭތަ؟ ޖުމްލަ ގޮތެއްގަ ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑަށް ކޮންމެހެން ސަރުކާރު ހިނގާ ގޮތް ގޯހީއެއް ނޫނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެންމެން އުއްމީދު ކުރި ހިސާބަކަށް އެ އުއްމީދު ކުރި ގޮތަކަށް އަދިވެސް ސަރުކާރު ހިނގާތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އަދި ދެން ބަރުލަމާނީ ގެންނަން ބޭނުންވެގެން މި އުޅެނީ ރައީސް ނަޝީދު ބޮޑުވަޒީރުކަން ބޭނުންފުޅުވެގެން ކަމަށް މީހުން ވަރަށް އެބަ ތުހުމަތު ކުރޭ. ދެން ރައީސް ނަޝީދު އަލުން ރާއްޖޭގެ ވެރިކަމަށް ވަޑައިގަތުމަށް ތާއީދު ކުރައްވަންތޯ؟ ރާއްޖޭގެ ސިޔާސީ ކަންކަމުގަ މި ވެރިކަމަށް އަންނާނެ މީހަކު އަދި އެ ފަހަތަށް އަރާނީ ކާކަށްތޯ ނިންމުމުގަ މިހާ ދުރާލާ އެއްޗެކޭ ބުނުމަކީ އަޅުގަނޑު ހިތަށް ހިއެއްނުވޭ އެއީ އެކަން ކުރަން ފަސޭހަ ކަމަކަށް ވެސް ވާނެހެނެއް. އެހެންވީމަ މިވަގުތަކަށް އަޅުގަނޑަކަށް ސީދާ ނޭނގެ ތިޔަ އެއްޗެއް ދަންނަވާކަށް. އިނގޭތޯ ހަމަ އިންތިހާބު ކައިރިވެ، އިންތިހާބުގެ ކަންކަން ދާ ގޮތުން އެ ވަގުތެއްގެ އެންމެ ރަނގަޅު ނިންމުމަކަށް އެ ސިޔާސީ ގޮތުން ތާއީދު ކުރާނީ ކާކަށްތޯ ބެލުން. ދެން މިވަގުތު އަޅުގަނޑު މިހިރީ އާ ޕާޓީއަކާ ގުޅިފަ. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުގެ އެ ނިންމުން ބިނާވެގެން ވާނީ އެ ޕާޓީއެއްގެ ވެސް ސްޓޭންޑާ އެކީގަ. ދެން އެ ޕާޓީގެ ލީޑަޝިޕުން ހަމަ ނިންމަވާ ގޮތަކާ އެކީގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ މަސައްކަތް އެ ޑައިރެކްޝަންއަކަށް ދާނެ. ވަޒީރުކަމުން އިސްތިއުފާ ދެއްވި ފަހުން ރައީސް ސޯލިހުއާ ޝިދާތާގެ ގުޅުން ކިހިނެއްތޯ؟ އަދި ރައީސް ސޯލިހުއާ މެދު އެއްވެސް ހިތްހަމަނުޖެހުމެއް އެބައޮތްތޯ؟ ވަޒީރުކަމުގެ ހުރި އިރެކޭ މިހާރެކޭ އަޅުގަނޑަކަށް ރައީސް ސޯލިހަކާ އަޅުގަނޑުގެ ވިސްނުމެއް ވަކި ތަފާތެއް ނޫން. ތަފާތަކީ އޭރުގަ އެމަނިކުފާނުގެ އަރިހުގަ ކެބިނެޓުގެ ގޮނޑިއެއްގަ އަޅުގަނޑު އިށީނދެ އިންކަން. އެހެންނަމަވެސް މިހާރުވެސް އަޅުގަނޑަކަށް ވަކި ތަފާތު ވިސްނުމެއް އެމަނިކުފާނަކާ ދޭތެރެއަކު ނެތް. އަދިވެސް ހިތްނުތަނަވަސްކަމެއް ވެސް ނެތް. ކުރިއަށް އޮތްތަނުގަ ވެސް ހަމަ އެކީގަ މަސައްކަތް ކުރަން ޖެހުނު ހާލަތެއްގަ މަސައްކަތް ނުކުރާނަމެކޭ ވެސް އަޅުގަނޑު ނުދަންނަވާނަން. އެހެންވީމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ ވަޒީރުކަމުގަ އިނުމާ ނެތުން އަޅުގަނޑާ ރައީސާ އޮތް ގުޅުމަކަށް އެއްވެސް ކަހަލަ ބަދަލެއް ތަފާތެއް އައިސް ކަމަކަށް. ދެން ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބުގެ ކެމްޕޭން މިހާރު ފެށިފަ ވާތީ، މިހާރު ރާއްޖޭގެ ރިޔާސީ މަޝްރަހު ފެންނަ ގޮތަށް ބަލާއިރު، އިންތިހާބުގެ ނަތީޖާ ނުކުންނާނީ ކޮން ގޮތަކަށް ކަމަށްތޯ ބެލެވެނީ؟ އަދި އަޅުގަނޑަށް ހަމަ މި 2023ގެ އިންތިހާބަށް އަންދާޒާއެއް ދަންނަވަން ހަމަ ވަރަށް އަވަސް އިނގޭތޯ. އެހެން ނަމަވެސް، މަސައްކަތް ދާ ގޮތުން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ސިފަ ކުރެވިދާނެ ތަންކޮޅެއް ކުރިޔާލާ މި ކިހިނެއް ކިހިނެއްކަން ދާނީ. ދެން ހަމަ އޮބްވިއަސްލީ އަޅުގަނޑުމެން ކޮންމެ ސިޔާސީ މީހަކު ވެސް މަސައްކަތް ކުރާނެ ކަންނޭނގެ ދެން ކުރިއަށް ދާނެ ގޮތް ކަލްކިއުލޭޓް ކުރަން ވެސް. ދެން އެގޮތަށް ބަލާއިރު މިވަގުތު އަޅުގަނޑަށް ހަމަ ނޭނގެ އެއްޗެކޭ ދަންނަވާކަށް. ދެން ތަންކޮޅެއް ޕާސަނަލް ސުވާލެއް ކޮށްލާނަން އަޅުގަނޑު. މި ޒިޔާޔާ ކައިވެނި ކުރެއްވުމުގެ ކުރިން ވަރަށް ބޮޑަށް އަޑު ފެތުރިގެން ދިޔަ އަދާލަތު ޕާޓީގެ ރައީސް އިމްރާން އަބްދުﷲއާ ކައިވެނި ކުރައްވަން އުޅޭ ވާހަކަ، އުޅުއްވާ ވާހަކަ. ދެން މީ ކިހާ ވަރެއްގެ ހަގީގަތެއްތޯ ނުވަތަ އިމްރާންއާ ލޯބީގެ ގޮތުން ގުޅިގެން އުޅުއްވިންތޯ؟ ދެން އަޅުގަނޑަށް އަދި އަލަށް ތި ވާހަކަ މި އަޑު އިވުނީ. އިނގޭތޯ އަޅުގަނޑަށް ހަމަ ވަރަށް ގާތް އަހެއް އިމްރާނަކީ. އަޅުގަނޑަށް ހަމަ ވަރަށް ބްރަދަރލީ އަދި މި ފެށުނީއްސުރެން ވެސް ހަމަ ވަރަށް ޕްރޮފެޝަނަލް ގުޅުމެއް އޮންނަނީ. އެހެންވީމަ އެއްވެސް އޭގެ އިތުރު ގާތްކަމެއް އަޅުގަނޑަކަށް އަދާލަތު ޕާޓީގެ އެއްވެސް ބޭފުޅަކާ ނޯންނާނެ. ދެން އެންމެ ފަހުން މި ޒިޔާޔާ ކައިވެނި ބައްލަވައިގެންނެވީ ލަވް މެރިއޭޖެއްގެ ގޮތުގަ ވަރަށް ވަރަށް ލޯބިން ކަމަށް ވިދާޅުވެފަ އެބައޮތް. ދެކަނބަލުން ފެނުނީ ވެސް ވަރަށް ލޯބިން އުޅުއްވާތަން. މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ ކައިވެނި ރޫޅިފަ މި ވަނީ ކީއްވެގެންތޯ؟ އަސްލު މައްސަލަޔަކީ ޝިދާތާތޯ އަދި ކައިވެނި ބައްލަވައިގެންނެވީ އެއްވެސް ވަރަކަށް އެކަކު އަނެކަކަށް އެނގިވަޑައި ނުގެންތޯ؟ އަސްލު މައްސަލަޔަކީ އަޅުގަނޑުމެން ދެމީހުންގެ ކައިވެންޏަށް ސަމާލުކަން ދޭ މީހުންހެން އަޅުގަނޑަށް ހީވަނީ. ދެން ދެމީހަކު ކައިވެނީގެ ގުޅުމުން ގުޅޭނީ ދެއްތޯ؟ ކޮންމެހެން އެކަކު ގޯސް އަނެކަކު ރަނގަޅު ކިޔާކަށް އަޅުގަނޑު ނެތިން. ދެން ދެމީހަކަށް އެކީގަ ނޫޅެވޭ ހިސާބުން ކަންނޭނގެ ދުރަށް ދާން ވިސްނާނީ ވެސް. ދެން ތީގަ އަޅުގަނޑު މިހާރު ދުރުގަތޯ ކައިރިގަތޯ އެ ސުވާލު ވެސް އަނެއްހެން މާބޮޑު ޖަވާބެއް އެހާ ދޭކަށް މިވަގުތަކު ބޭނުމެއް ނުވޭ. އެހެންނަމަވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް އަޅުގަނޑުމެން ދެމީހުންގެ ކައިވެންޏަށް ލިބުނުކަން އެއީ އަޅުގަނޑުމެން ދެމީހުންނަށް ވަރަށް ބޮޑަށް ހައިރާންކަމެއް ލިބުނު ކަމެއް. ދެން މިހާރު އަޅުގަނޑަށް އަސްލު ފާހަގަ ކުރެވޭ، ޝިދާތާޔާ ގުޅުންހުރި ކޮންމެ ހަބަރެއްގެ ކޮންމެ ވާހަކަޔަކާ ގުޅޭ ޝިދާތާގެ ކައިވެންޏާ ވަރީގެ ވާހަކަ ވެސް އިނގޭތަ؟ ދެން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން ދިވެހިރާއްޖޭގަ އަދި ދުނިޔޭގެ ދެން ވަރަށް ގިނަ ގައުމުތަކުގެ ވެސް ހަމަ ސިޔާސީ ދާއިރާގަ ކޮންމެސް ވަރަކަށް އެ މީހަކާ ދިމާލަށް އަލި ހުއްޓިފަ ހުރި މީހަކު ވެއްޖެއްޔާ، ނުވަތަ ތަންކޮޅެއް ބާރަށް ކުރިއަށް ދާހެން ހީވާ ކަހަލަ މީހަކު ވެއްޖެއްޔާ، އެމީހާ ހިޔަންޏަކަށް ބަދަލުކޮށްލުމަށް ވަރަށް ބޮޑަށް ބޭނުންކުރެވޭ އުކުޅަކަށް ވޭ އޭނަގެ ޒާތީ ދިރިއުޅުމުގެ ވާހަކަ ދެއްކުން. ދެން މިކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެންދޭ އަންހެނުންނަށް އެމީހުންނާ ދެކޮޅު ވާހަކަތަކުގެ ގޮތުގަ އަމާޒުވެގެން ދާތަން. ދެން ތިބޭފުޅުން ފާހަގަކުރެވޭނެ ހަމަ އިންތިހާބުތަކުގެ ތެރޭގަވެސް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބަށް ބެލިޔަސް، އެކި ގައުމުތަކުގެ ރިޔާސީ އިންތިހާބުތަކަށް ބެލިޔަސް، އަންހެނަކު ލީޑް ކުރާ ކަމަށް ވަންޏާ ދެން އަންހެނަކާ ގުޅުން ހުރި ކޮންމެސް އެކަހަލަ ޒާތީ ވާހަކަތަކެއް އެއާ ގުޅިގެން އާދޭ. އަޅުގަނޑު ހީވަނީ މި އަޅުގަނޑުމެން ތަންކޮޅެއް ޒިންމާދާރު ގޮތެއްގަ ވިސްނާލަން ޖެހޭ ކަމެއްހެން. އަދި އެއީ އެކަން އޮންނަން ޖެހޭ ގޮތްތޯ ވެސް އަޅުގަނޑުމެން ކޮންމެ މީހަކު އަމިއްލައަށް ސުވާލު ވެސް ކޮށްލަން ޖެހޭ. އަޅުގަނޑަކީ މި ފިލްމު ކުޅޭ މީހެއް ނޫން. އަޅުގަނޑަކީ ސިޔާސީ މީހެއް. އަޅުގަނޑު ޓީވީތަކަށް އަރާ ޕަބްލިކަށް ދައްކަން ބޭނުންވަނީ ސިޔާސީ ވާހަކަ. އިނގޭތަ؟ ދެން ކަންދިމާކުރި ގޮތުން އަޅުގަނޑު ކައިވެނި ކުރީ ފިލްމު ކުޅޭ މީހަކަށް. އެހެންވީމަ އެކަހަލަ ފިލްމީ ވާހަކަ އަމާޒުވާން ޖެހޭނީ އެމީހަކަށް. އަޅުގަނޑަށް އަމާޒު ކުރައްވަން ވާނީ ސިޔާސީ ވާހަކަ. މިހާރު ޒިޔާޔާ ގުޅުން ކިހިނެއްތޯ؟ އެ ޗެޕްޓާ އެއްކޮށް ނިމުނީތޯ؟ ދެން އަޅުގަނޑާ ޒިޔާޔާ ގުޅިފަ ތިބި ދެ މީހުން މިއީ ކައިވެނީގެ ގުޅުމުން ވިޔަސް ކޮންމެ ގޮތަކުން ވިޔަސް އެހެންވީމަ އެ ގުޅުމެއް ހިއެއް ނުވޭ އެއްކޮށް ކެނޑޭނެ ހެނެއް. އަޅުގަނޑު ހަމަ އަބަދުވެސް ވަރަށް އިޙްތިރާމް ކުރާ ބޭފުޅެއްގެ ގޮތުގަ ޒިޔާ ހުންނަނީ. ދެން މިހާރުވެސް ބަރާބަރަށް ގުޅުން އޮވޭ ދެއްތޯ؟ އަޅުގަނޑާ އަބަދުވެސް ގުޅުން އޮންނާނެ ޒިޔާޔާ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ އެ ޒިޔާއަށް ކުރާ އިޙްތިރާމަކަށް ވެސް އެއްވެސް ކަހަލަ ބަދަލެއް ނާންނާނެ. ދެން އަވަސް މުސްތަޤްބަލެއްގަ އިތުރު ކައިވެންޏެއް ބައްލަވައިގެންނެވުމުގެ ވިސްނުންފުޅު އެއްވެސް ވަރަކަށް ގެންގުޅުއްވަންތޯ؟ އަޅުގަނޑަކަށް ނޭނގެ. ދެން އަޅުގަނޑު ކައިވެންޏެއް ނުކޮށް ނުހުރެދާނެ ކަންނޭނގެ. އެކަމަކު މިވަގުތު ދެން ތި ކަހަލަ ކަމަކާ ދޭތެރޭގަ އަދި ވިސްނާ ހާލަތުގަ ވެސް ނޫން މިހިރީކީއެއް. އަދި އަޅުގަނޑު ކައިވެނި ރޫޅިފައެއް ވެސް ނޫން ހުރީކީ. އެހެންވީމަ ދެން އިތުރު ކައިވެންޏަކާ ދިމާލަށް ދާންވާނީ ކައިވެނި ރޫޅުނީމަތާ ދެއްތޯ؟ ޝިދާތާ ވަރަށް ބިޒީކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެން ވަން އޮންލައިނުން އެދިލެއްވި އެދިލެއްވުމަކަށް ވަޑައިގެން، އަޅުގަނޑުމެންނަށް އިންޓަވިއު ދެއްވުމަށް ތި ހުސްކުރެއްވި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން ތިބޭފުޅުންގެ މިހާ ހާއްސަ ޕްރޮގްރާމަކަށް އަޅުގަނޑަށް ފުރުސަތު ދިނީތީ އިނގޭތޯ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ކުރިއަށް އޮތް ތަނުގަ ވެސް އަޅުގަނޑު މި ދެއްކި ވާހަކައިގެ މައްޗަށް ބިނާކޮށް ތިބޭފުޅުންގެ މީޑިއާ ކަވަރޭޖްތައް އެހެން އަންހެން ބޭފުޅުންނަށް ވެސް އަމާޒު ކުރައްވާނެ ކަމަށް. ޝުކުރިއްޔާ.